ត្រៃមនៈដែលចោតបណ្ឌិតហុកសវណ្ណថាបោកប្រាស់លុយតាជីឥឡូវនេះត្រូវសងមួយអង្គហៅនាងកៅណាម៉ានាងហៅសងអង្គនោះវិញថាជាលោកថ្មិលក្រោយពេលដែលនាងបានអះអាងថានាងមានភ័ស្តុតាងគ្រប់គ្រាន់ហ៊ានភ្នាល់ហ៊ានសបត់ប៉ុន្តែលោកសងអង្គនោះមិនហ៊ានភ្នាល់មិនហ៊ានសបត់ជាមួយនឹងនាងនោះទេសូមជម្រាបផងដែរថាក្រោយពេលដែលបានលេចធ្លាយនិងល្បីព្រះអង្គច័ន្ទមណី ដែលគង់នៅក្នុងវត្តច័ន្ទបច្ចោតនារាមស្រាប់តែព្រះអង្គបណ្ឌិតហុកសវណ្ណបានអះអាងថាគឺព្រះសង្ឃទូដងឈ្មោះច័ន្ទមនីគឺអាបត្តិទៅហើយនឹងមិនត្រឹមតែប៉ុណ្ណោះមិនត្រឹមតែអាបត្តិទេជាពិសេសបំពល់សង្គមធ្វើឲ្យបរិស័ទនឹងជឿវឹកវរនៅក្នុងសង្គមជាដើមរឿងនេះស្រាប់តែមានស្ត្រីម្នាក់ដែលរស់នៅក្នុងប្រទេសកាណាដានាងបានបង្ហាញផុសតាងជាមួយនឹង បរិញ្ញនឹងលោកតាលោកយាយដែលត្រូវបានចាញ់បោកលោកតាហុកសវណ្ណដែលត្រូវបានគេស្គាល់ថាជាសង្ឃចាស់ដែលរស់នៅក្នុងប្រទេសកាណាដាហើយព្រះសង្ឃអង្គនេះបង្កើតសមាគមប្រមូលលុយលោកតាលោកយាយនឹងនៅពេលដែលលោកតាលោកយាយចាស់ទៅគឺសំណុកនៅក្នុងការយកលុយនោះតែជួយជាមួយនឹងលោកតាលោកយាយឲ្យធ្វើបុណ្យនិងមើលជំងឺជាដើមតែចុងក្រោយ លោកតាបណ្ឌិតហុកសវណ្ណបែរជាត្រូវបានខ្មត់ពាកសន្យានិងមិនផ្ដល់លុយនោះទៅកាន់ប្រជាពលរដ្ឋនិងបរិស័ទដែលជឿលោកទៅវិញយ៉ាងណាក៏ដោយក្រោយពេលដែលមានរឿងរ៉ាវបែបនេះស្រាប់តែគេឃើញគណនី Facebook របស់ស្ត្រីម្នាក់នៅក្នុងប្រទេសកាណាដាបានបង្ហោះជាបន្តបន្ទាប់នៃផតាំងដែលមានគេឆាតមកកាន់នាងនោះស្រាប់តែគេឃើញគណនី Facebook របស់ផ្ដាច់ជគុណមួយព្រះអង្គដែលមានឈ្មោះថាស៊ិនមីលបានធ្វើការបង្ហោះជាបន្តបន្ទាប់ដោយហៅនាងថាជាកែនាមាធីតាមុខសែឥឡូវនេះយើងងាកមកស្ដាប់សម្ដីរបស់នាងទាំងអស់គ្នាក្រោយពេលដែលរូបនាងគឺត្រូវបានព្រះសង្ឃអង្គនោះហៅបែបនេះនាងមានការឈឺចាប់យ៉ាងខ្លាំងរហូតចង់បង្ហាញផុសតាងហើយបបួលសង្ឃអង្គនោះសម្បត់ថែមទៀតផងប៉ុន្តែព្រះសង្ឃដែលមានឈ្មោះថា មីមិលគឺមិនព្រមទទួលយកការសម្បត្តិទេហើយក៏មិនហ៊ានចេញមកតទល់ជាមួយនឹងនាងដែរឥឡូវនេះយើងមកស្ដាប់សម្ដីរបស់នាងទាំងអស់គ្នាទទួលខ្នងមកញោមមីបងប្អូនព្រោះអីខ្ញុំមានសាសនាសិកកូនដើម្បីបង្ហាញហើយសួរនៅក្នុងខមមិនសួរថាតើញោមកាន់សាសនាអីប្រកបកុំបង្ខំសាសនាបងកាន់ទៀតទេសម្ដីតែសេមិនមែនសមជាសង្ឃទៀតហើយដល់ពេលខ្ញុំឆ្លើយថាខ្ញុំកាន់សាសនាពុទ្ធកុំយកសាសនាផ្សេងមកលៀលំគ្នា ហើយសត្វទៅពេលហើយគេយកទៅខមមិននៅក្នុងភ័យបកគាត់នឹងឆ្លើយថាខ្ញុំនឹងកាន់សាសនាអ៊ីស្លាមធ្វើឲ្យបង្ខូចសាសនាពុទ្ធលោកនេះចោទខ្ញុំច្រើនដងហើយចោទខ្ញុំបង្កើតឆាតកុហកបងប្អូនចោទថាខ្ញុំរកខំប្រឹងរកលុយនឹងតាមរយៈ Facebook ខំប្រឹងធ្វើវីដេអូបោកបងប្អូនលោកនេះជាលោកប៉ុន្តែនិយាយឲ្យស្មោះត្រង់ហីហើយតែចិត្តខ្ញុំអាណិតបងប្អូនណាដែលខំទៅជឿលោកបោកប្រាស់បែបហ្នឹង បងប្អូនមកជន់ចិត្តចាំដល់អង្គុយនិយាយទៅលាក់សក់ចង់សក់ចឹងឲ្យបងប្អូនឃើញមើលតែកាអាវស្លៀកពាក់ហ្នឹងឯងជន់ចិត្តចាំស្លៀកអញ្ចឹងមិនបាច់ខំប្រឹងស្រាវជ្រើសរើសមើលប្រវត្តិខ្ញុំទេខ្ញុំអត់មានរឿងអីទៅលាក់ប្រវត្តិទេខ្ញុំមានបងប្អូនម៉ាក់ខ្ញុំមិត្តភក្តិខ្ញុំច្រើនណាស់តែគេដឹងជន់ចិត្តចាំណាស់មកអង្គុយទៅលាក់សក់ចឹងហ៎និយាយវីដេអូសក់សំពីខ្ញុំពងអញ្ចឹងបងប្អូនឯងឃើញស្ត្រីជន់
Hey, comment nhung chlai ai bắt lại mà phai mau mòn à. Lúc nó comment 19 mau cầu vậy. Nè, lúc bóc ra bóng con xa hai á. Hay ở thêm thân ngon mà nhóm này. Phụ ế khai chanh nhung, lại không ác kê. Nhóm mình sẽ xây cục cơn nè. Hay xây cái hai khi nhóm tớ vọt. Hai tớ vọt nóng hai trong thời ấy, tớ ba mến. Cái lúc nó nát khang cả nạp bạp chiếc chôn khôn mà, lúc bóng ra khôn mà này có tớ á. Nó có điện đánh á, bóng của mình khơi như tớ ôn năng ấy. Chẳng mình chạy mừng. Đánh khăn nằm bắp chia chôn tránh á. Bố mổ vô lôi bị chia chôn. Ta chui chia chôn bây xa lạp bị ấy cho ớt chui. Thế giờ tôi thua cót vừa bọt để chân tất. Rồi mẹ phải nằm bắp luôn này. Khăn nằm bắp chia chôn tất đánh cái chân. Vót á. Mình mẹ xa mẹ bị chia chôn xa thiên nãy nữa. Cứ xa mẹ bụi cả nằm bắp nằm. Kết á. Thôi đừng anh xong chẳng hỏi. Hay hai phim tới nó chẳng.
mà bà mình quay khi nhóm tí mong bất nâng nè miếng cái phẹt nhóm á thà lô khóc sở vấn thà lô chắc con kia từng sự sắp bóng á nhóm phẹt bằng hai mi xây bằng tí miếng xa xây cái đóng mà mong bồn nó kê nó đáng tí tính rương lô sở vấn hả tập bay clip bên nâng tiền hay lô thầm mắn còn chẳng đà bà khổ lôn ai mình dạy cả bắt tế cũng không bà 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 chế chôn bây giờ nó tự quát ông cho mình tham chế chôn khám ai dông lục ngốm ấy thầy mong bồn chất lọ phê dương bị chặt lọp bẹt đàn chân bụt bao prang kia nữa cứ bị họ ta mà đứng tại chặt lọp bẹt nằm chân dương mà bao prang chân chân bị đau lắm nhưng bằng hai bông bồn chân à lớp bông bồn đằng ấy thằng này nó lại dạy bao prang này nó chỉ là phun bông bồn mà nãy kia chưa ca an robot sợi dây khẳng lơ rồi hot ban an tiệt thẻ cứ lột áo bẩn đất học sờ văn cứ thua lọp cho bẹp bòn chửi môi nâng cai chặt bằng khát bằng khom côn robot kia thèm tiền rồi hot một tô nâng pê pa cho bòn nì rồi hot đòn niêm pro cà thẻ niêng miên pho tàng cướp cuộn, bè quan chửi môi nâng lục ao bẩn đất học sờ văn, bè quan chửi môi nâng rương ni phong, giang nay giang nay, dương mình toàn ai son đi than ban là lai tế, ni cuộn tai chỉ biết sầm đây khang mà khang tiền, dương miên tài rong chăm mưa ca bò sài, rồi bò lục ao học sờ văn, thay chỉ cà bớt rư con mình men chỉ cà bớt, bị pro tha là ni tu lang nực nông prate canada, nâng mình trâm tai pan nông miên rương xem xem tiết môi chửi nôn đại dương stơ tài nực saman bản đỏ, đôi chân opor miên ni miên pan nâng. Đảm bây tôi tu ban đập bộ rồi miền thamay bằng thêm tiết xôn subscribe đừng lại.